대저 여호와는 크신 하나님이시오 친구들 안녕 오늘 꿈이랑 함께 할 말씀은 대저 여호와는 크신 하나님이시오 모든 신위에 크신 왕이시로다 10편 95편 3절 말씀 아맨 한 번 더 대저 여호와는 크신 하나님이시오 모든 신위에 크신 왕이시로다 10편 95편 3절 말씀 아맨 하나님은 오직 한 분 크신 왕이시지 우리 친구들 크신 하나님께 영광 돌리면서 오늘도 행복한 하루 보내 내일 또 만나 안녕